ที่ควรรู้ทันต่อเหตุการณ์ปัจจุบัน กับรายการบอกข่าวชาวพุทธ ดำเนินรายการโดยพระครูเกษมพิษโสภณ ขอเชิญคุณผู้ฟังรับฟังได้แล้วครับ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้าง อย่าร้างวัด คนเซซัสอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูปที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่านทุกคน ทุกทิศทั่วไทยที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถรสมาคม สถานีวิทยุวัดพิษโสภาราม ตั้งอยู่ที่เลขที่ 43 หมู่ 2 ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี รหัสไปรษณีย์ 34170 หมายเลขโทรศัพท์ 092 909 2554 มื้อนี้เป็นวันพุธที่ 10 เดือนมิถุนายน พุทธศักราช 2569 รายการบอกข่าวชาวพุทธดำเนินรายการโดยอาตมาภาพพระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุ มื้อนี้มาพบปะศรัทธาญาติโยมผู้ฟังเช่นเคย ตามปกติตั้งแต่วันจันทร์ถึงวันศุกร์ เป็นประจำทุกวันทุกวัน ได้เวลาเที่ยงก็สิได้ยินเสียงแคนแล่นจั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 นมา เป็นสัญลักษณ์รายการบอกข่าวชาวพุทธ เป็นประจำ วันจันทร์ถึงวันศุกร์ ฮอดเที่ยงก็เป็นเวลามาพ้อกัน เป็นเวลาที่ญาติโยมกำลังรับประทานอาหาร เป็นเวลากินข้าวเที่ยง หลายท่านหลายคนก็มีภารกิจ สนละวนนำภาระหน้าที่ สำหรับผู้ทำการทำงานแล้ว ยิ่งหาเวลายาก ที่สิได้มาฟังรายการยามเที่ยงจั่งซี้ ผู้ที่เข้ามาฟังได้ แล้วก็มาฟังจนจบ นี่ถือว่าตั้งใจบ่ธรรมดา ตั้งใจมาเกินร้อยญาติโยม โดยเฉพาะพ่อใหญ่แม่ใหญ่ ผู้ที่อยู่บ้านอยู่เฮือนเป็นประจำ บ่ได้ไปไสมาไส นี่ก็อาศัยวิทยุทรานซิสเตอร์ FM เป็นหมู่เป็นเพื่อนอยู่บ้านอยู่เฮือนนะ ก็อาศัยวิทยุนี่ล่ะ เป็นเพื่อนที่ดีที่สุด รายการธรรมะตั้งแต่ตี 5 ตี 5 ทำวัตรสวดมนต์ 6 โมงเช้าฟังธรรม ฟังธรรมบรรยาย สถานีวิทยุวัดพิษโสภารามก็มีทุกวันทุกวัน ได้เวลา ญาติโยมคันผู้สนใจสิทำวัตรเช้า ก็หมุนคลื่นมา FM 102 เวลาตี 5 เป๊ะ นี่ก็โยโสภควาโลดนะ คันยามมื้อแลงก็หลัง 18 นาฬิกา เคารพธงชาติเรียบร้อย ก็เข้าสู่บรรยากาศรายการทำวัตรยามเย็นเป็นประจำ กิจวัตรประจำวัน ทุกวัน ทุกวัน หลังจากทำวัตรสวดมนต์แล้วเรียบร้อย อีกเวลาหนึ่งก็คือเวลา 2 ทุ่ม ก็สิมีรายการธรรมะ เวลา 3 ทุ่มไปถึง 4 ทุ่มเป็นรายการธรรมะก่อนนอน แสดงธรรมหรือว่าบรรยายธรรม โดยพระเดชพระคุณหลวงพ่อใหญ่วัดพิษโสภาราม ให้ธรรมะ ให้ความรู้เกี่ยวกับการปฏิบัติ ผู้ที่สนใจในเรื่องปฏิบัติ ฟังประกอบการปฏิบัติ เพื่อทำความเข้าใจให้แจ่มแจ้ง อันนี้ก็บอกให้ญาติโยมฮู้ไว้สำหรับผู้เข้ามาพ้อคลื่นนี้ใหม่ เพื่อสิได้ติดตามรับฟัง นอกจากนี้แล้ว พ่อใหญ่แม่ใหญ่ติดตามรับฟังทางวิทยุ FM แล้ว ยังมีแอปพลิเคชัน สำหรับผู้มีโทรศัพท์ สำหรับผู้มีอินเทอร์เน็ต อยากติดตามรับฟังวิทยุวัดพิษโสภาราม ก็ติดตั้งแอปพลิเคชันไว้ ชื่อแอปว่าวิทยุพุทธศาสนาทั่วไทย มีอยู่ในนั้น สิถึง 50 สถานีละโยมตอนนี้ 47 สถานีแล้ว นี่ อาศัยบารมี ลูกศิษย์วัดป่าจริยธรรม คือพระอาจารย์พระครูจริยสารธรรมกับลูกศิษย์ ทิดโชค ได้พากันสร้างแอปนี้ขึ้นมา แอปเดียวโยม วิทยุพระพุทธศาสนาในประเทศไทยอยู่ในหั้นเบิด 47 สถานี โยมติดตั้งไว้ แล้วก็เลือกใช้ อยากฟังสถานีใดเลื่อน เลื่อน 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 เลือกฟังได้ นี่คืออำนวยความสะดวกให้ญาติให้โยม มีโอกาสเลือกได้ อยากฟังสถานีวิทยุในกรุงเทพฯ ในภาคเหนือ ภาคกลาง ภาคใต้ ภาคตะวันออกเฉียงเหนือ อยากฟังรายการบอกข่าวชาวพุทธยามเที่ยงก็ฟังได้นะ แจ้งให้โยมรับรู้รับทราบนำกัน มื้อนี้ขออนุโมทนาบุญนำพ่อใหญ่เผย พ่อใหญ่เหวย พ่อใหญ่เผย โอ้ย สงสัยคันเอิ้นชื่อผิด พ่อใหญ่จะหัวขวนอาตมาเด้อ พ่อใหญ่เด้อ พ่อใหญ่เผย สืบกำ บ้านเก้งเหนือ มื้อนี้มาร่วมบุญสร้างสถานีวิทยุนำพระอาจารย์สรายุทธ หรือว่าพระอาจารย์ต้น 200 บาท พ่อใหญ่เผย สืบกำ นี่ เป็นคนบ้านแก้งเหนือ ตำบลแก้งเหนือ อำเภอเขมราฐ เป็นผู้สูงอายุ 90 กว่าปีแล้วนะ อาศัยวิทยุคือกัน อาศัยวิทยุเป็นเพื่อน แล้วก็มีลูกสาวหล่าคนสุดท้องเป็นผู้ดูแลพ่อที่อายุ 90 กว่าๆ นี่นะโยมนะ อันนี้ก็อาศัยฟังวิทยุ พอได้ธรรมโอสถเยียวยาอารมณ์จิตใจ เพราะว่าพ่อใหญ่ก็เคยจ่ม พ่อใหญ่ก็เคยจ่ม โอ้ นี่มันทรมานจังซี้นะ ทำนองนี้ละ ประมาณนั้น อ้าว โมทนาเด้อพ่อใหญ่เผยเด้อ พ่อใหญ่ได้ทำบุญแล้วเด้อ 200 บาท เดี๋ยวก็สิส่งไปให้พระอาจารย์สรายุทธ มื้อก่อนนี้แม่ใหญ่คำ และลูกสาวนางสาวแสงพร แก้วบุตรดี จาก สปป.ลาว ก็ส่งปัจจัยมาร่วมสร้างสถานีวิทยุพุทธศาสนานำพระอาจารย์สรายุทธเป็นปัจจัย 2,000 บาท อันนี้ก็ได้มอบให้พระอาจารย์สรายุทธไปถึงเรียบร้อย ขอโมทนาบุญนำแม่ใหญ่คำ แก้วบุตรดี และนางสาวแสงพร แก้วบุตรดี ทั้งสองที่ได้ตั้งอกตั้งใจ ไฟบุญไฟกุศล แม่ใหญ่นี่ก็ โอ้ ตั้งใจหลาย แม่ใหญ่คำนี่ก็อายุ 90 กว่าคือกันนะโยมนะ อยู่ สปป.ลาว ให้ลูกให้หลานซอยเป็นภาระธุระให้บุญสำเร็จ ฤดูกาลปีที่ผ่านมานี่ บุญกฐินแม่ใหญ่ก็บ่ละบ่เว้น ก็เอาบุญ คือแม่ใหญ่เป็นผู้ที่บ่ประมาทในชีวิต อันนี้ก็ขอโมทนาบุญ คิดว่า หวังว่าแม่ใหญ่คือสิฟังรายการบอกข่าวชาวพุทธอยู่เนาะ คือสิได้ยินเสียงอาตมานี่ละ เสียงห่างๆ คือเก่านี่ละ เสียงห่างๆ ขอโมทนาบุญหลายๆ หลายๆ แล้วก็นอกจากนี้ แม่ใหญ่ก็ยังถวายเป็นค่าภัตตาหารอีก 300 บาท ถวายเป็นค่าหยูกค่ายาพระครูเกษมอีก 1,000 แม่ใหญ่เพิ่นว่า อ้าว โมทนาสาธุการ ขออนุโมทนาบุญนำแม่ใหญ่ พ่อใหญ่ ญาติโยม สู่คู่สู่คนที่ตั้งอกตั้งใจได้มาทำบุญ ทั้งที่ได้เอ่ยนามและบ่ได้เอ่ยนามก็มีนะ ก็ขอโมทนาให้ทุกท่านทุกคนนี่ ถัดมานี่ก็มีแม่ผ่องศรี ยิ่งยง นี่ก็จาก สปป.ลาว อันนี้เพิ่นอยู่ใกล้นี่ เพิ่นอยู่ใกล้ เพิ่นมาจังหัน เพิ่นมาทางอะหยัง ทางข้ามวัฒนธรรมประเพณีบ้านพี่เมืองน้อง เพราะว่าบ้านก็อยู่ฝั่งของ นั่งเรือข้ามมาก็มาจังหันอยู่วัดพีชได้ จังหันแล้วก็ลบเมือซั่นนะ เอา ใช้เวลาบ่เกิน 2-3 ชั่วโมงไปกลับ อันนี้ก็ขอโมทนาเพิ่นมาบำรุงสถานีวิทยุเป็นปัจจัย 100 บาท ขอโมทนาสาธุนำแม่ผ่องศรี ยิ่งยง นี่ก็คือสายทานศรัทธาเจ้าภาพ บางท่านบางคนเพิ่นก็เอาบาตรออมบุญมาถวาย แต่ว่าบาตรออมบุญมีอยู่บาตรหนึ่ง ยังบ่ทันได้นับ อาตมาก็เลยบ่ทันได้อ่านชื่อ จั่งใดก็บุญสำเร็จแล้ว เพราะว่าตั้งใจมานาน เก็บสะสมออมทรัพย์มานาน ใช้เวลาหลายวัน หลายสัปดาห์ หลายเดือน เป็นปีนะ เพื่อสิได้ถวายเนี่ย ก็ขอโมทนาสาธุการนำทุกท่านทุกคน ก็ขอบอกให้ญาติให้โยมทั้งหลายทราบว่า นี่แหละคือวิทยุพระพุทธศาสนานี่ คันสิเว้าไปแล้ว เป็นเพื่อนคู่คิดมิตรคู่ใจผู้สูงวัย เป็นจำนวนมากนะโยมนะ พระอาจารย์สรายุทธมองเห็นปัญหา มองเห็นประโยชน์ จุดนี้แหละโยม จึงได้ขยายงานออกไปอีกสี่สถานี ซึ่งตอนนี้ก็อยู่ในระยะกำลังเร่ง สร้างไปติดตั้งห้องสตูดิโอ สร้างไปติดตั้งแอร์ มีสร้างอยู่สองชุด สองทีม สามสถานีก็พากันเร่งมือ แข่งกับเวลา เพื่อสิได้ทำการออกอากาศ เพราะว่าได้ใบอนุญาตครบบริบูรณ์ทุกสถานี เพียงแต่ว่าสร้างทำงาน เมื่อวานทางอำเภอพนมทวน ก็ไปติดตั้งแอร์นะ ทางอำเภอสองพี่น้อง ก็ไปติดตั้งห้องสตูดิโอ คิดว่าอีกบ่นาน คงสิได้ออกอากาศครบทั้งสี่สถานี ก็ฝากมาถึงศรัทธาญาติโยมในท้องที่ ท้องถิ่นแต่ละสถานี มีสถานีใดแน่ มีสถานีธรรมจักรภูจวง FM 102 วัดภูจวง อำเภอบ้านไร่ จังหวัดอุทัยธานีนี่ออกอากาศก่อนหมู่ สอง สถานีวิทยุธรรมจักรด่านช้าง FM 103.25 เมกะเฮิรตซ์ วัดชลประชาเทพนิมิตร อำเภอด่านช้าง จังหวัดสุพรรณบุรี สาม สถานีวิทยุธรรมจักรเกาะแก้ว FM 104.75 เมกะเฮิรตซ์ วัดไผ่โรงงัว อำเภอสองพี่น้อง จังหวัดสุพรรณบุรี ตอนนี้กำลังติดตั้งเฮ็ดห้องผู้จัดทำรายการ สี่ สถานีวิทยุกระจายเสียงธรรมจักรดอนตาเพชร FM 91.75 เมกะเฮิรตซ์ วัดพุทธบูชา อำเภอพนมทวน จังหวัดกาญจนบุรี มื้อวานนี่ติดตั้งแอร์นะ มื้อวานนี่ติดตั้งแอร์ ต่อไปก็คงสิติดตั้งเครื่องเสียงคอมพิวเตอร์ เพื่อสิได้ทำการออกอากาศในลำดับต่อไป ก็จึงแจ้งข่าวเล่าบุญมาถึงศรัทธาญาติโยม ท่านใดอยากร่วมบุญทางออนไลน์ กับบัญชีธนาคารกรุงไทย เลขที่ 725 08 67296 หมายเลขโทรศัพท์ 062 5959 123 แจ้งข่าวเล่าบุญบอกมาให้พี่น้องทั้งหลายได้ทราบทั่วถึงกัน ระยะทางยังอีกไกลพอสมควรโยม ระยะทางยังไกลพอสมควรในการดำเนินวิถีชีวิต สำหรับประชาสัมพันธ์งานเข้าปริวาสกรรมปฏิบัติธรรม อยู่ที่วัดโสภาวราราม สวนปฏิบัติธรรมมหาเจดีย์ วัดโสภาวราราม ตำบลพลับพลาชัย อำเภออู่ทอง จังหวัดสุพรรณบุรี งานเริ่มตั้งแต่วันที่ 9 มื้อวานนี้ ไปจบเอาวันที่ 18 มิถุนายน 2569 วัดห้วยตะเคียน งานปฏิบัติธรรมเข้าปริวาสกรรม วัดห้วยตะเคียน ตำบลชัยเกษม อำเภอบางสะพาน จังหวัดประจวบ วัดทางสายก็เพิ่งเสร็จไปมื้อนี้ บาดนี้วัดลูกศิษย์ บาดนี้ เมื่อกี้วัดอาจารย์ วัดทางสายวัดอาจารย์ วัดตะเคียน วัดห้วยตะเคียนเป็นวัดลูกศิษย์ อยู่ตำบลเดียวกัน อำเภอเดียวกัน จังหวัดเดียวกัน เริ่มงานปฏิบัติธรรมวันที่ 10 กรกฎาคม ถึงวันที่ 19 กรกฎาคม พุทธศักราช 2569 เรียนเชิญเจริญพร ศรัทธาญาติโยม ไปร่วมปฏิบัติธรรม หรือว่าเรียนเชิญเจริญพรผู้ที่อยากร่วมบุญเป็นเจ้าภาพสนับสนุนงานปฏิบัติธรรม ทางออนไลน์ก็ได้ บัญชีธนาคารออมสิน หมายเลข 0203 362 74426 หมายเลขโทรศัพท์ 081 012 2779 นี่คือข้อมูลของวัดห้วยตะเคียน มีงานปฏิบัติธรรม วันที่ 10 กรกฎาคม ถึงวันที่ 19 กรกฎาคมเด้อ วัดห้วยตะเคียน จากประจวบคีรีขันธ์มาที่จังหวัดใดบาดนี้ มาที่จังหวัดนครราชสีมาบาดนี้ นี่ก็งานเข้าปริวาสกรรมปฏิบัติธรรม ขอเรียนเชิญเจริญพร อุบาสกอุบาสิกาแม่ชี และกะนิมนต์พระสงฆ์สามเณรร่วมเข้าปฏิบัติธรรม พระสงฆ์เข้าปริวาสกรรมปฏิบัติธรรม มีสาธยายพระธรรม เจริญพระกรรมฐาน แผ่เมตตา อุทิศส่วนบุญส่วนกุศล ที่วัดป่าพุทธอุทยาน ฉิมกลางบรรพตนะ วัดป่าพุทธอุทยาน ฉิมกลางบรรพต บ้านซับใต้ ตำบลพญาเย็น อำเภอปากช่อง จังหวัดนครราชสีมา อยู่รอยต่อกับอำเภอมวกเหล็ก สระบุรี เป็นวัดป่าอยู่เทิงภูเตี้ยๆ นะ ไปมาสะดวก ทางลาดยางจนถึงหัวกันไดศาลา ผู้ใดสนใจที่จะไปปฏิบัติธรรม ก็ขอเรียนเชิญเจริญพร ออกตนญาติโยม ทุกท่านทุกคนไปร่วมบุญกัน 10 กรกฎาถึง 19 กรกฎา ยังเวลาอีก 1 เดือนเป๊ะนะ อันนี้บอกข่าวเล่าบุญล่วงหน้าไว้ ให้ทราบทั่วถึงกัน เพื่อสิได้จื่อไว้ กรกฎาเช่นเดียวกัน อีกวัดที่พู้นมาทั้งเมืองเลยบาดนี้ วัดศรีอุดมวงศ์ บ้านน้อยนา ตำบลศรีสงคราม อำเภอวังสะพุง จังหวัดเลย งานปฏิบัติธรรมเข้าปริวาสกรรม วันที่ 14 กรกฎาคม ถึงวันที่ 24 ถึงวันที่ 24 กรกฎาคม 2569 แจ้งข่าวเล่าบุญมาถึงศรัทธาญาติโยม สำหรับผู้ที่อยากร่วมบุญทางออนไลน์ ก็ได้ทั้งธนาคารกรุงไทย หมายเลข 403-196-3777 เลข 7 สามตัวลงท้าย อันนี้คือแจ้งข่าวเล่าบุญให้ทราบ ของวัดป่าอุทยานนี่ มันตัวหนังสือน้อยหลาย อาตมาอ่านบ่ได้ ต้องจดมาใหม่ จั่งสิอ่านได้ อันนี้ เดี๋ยวสิไปเขียนใส่กระดาษมาตัวใหญ่ๆ อยู่ในแผ่นป้ายเพิ่นนี่ มันหลายๆ มันหลายๆ มันก็เลยตัวหนังสือน้อย ก็เลยอ่านบ่ได้ เอานี่ข่าวประชาสัมพันธ์ ข่าวบุญโยม ข่าวบุญ ลำดับต่อไปก็ขออนุโมทนา ทักทายผู้ฟังทุกท่านทุกคน ทุกทิศทั่วไทย ติดตามรับชมรับฟังจากช่องทางใดก็ขอโมทนา ทุกท่านทุกคนเด้อ มื้อนี้เจริญพร คุณกรสวย มื้อนี้มาก่อนหมู่เลย สมกับว่าอยู่อำเภอกุดข้าวปุ้นอยู่ แชร์เรียบร้อย อยู่ดีมีแฮง เจริญพร คุณเกษินี ไม้นด ที่เป็นลูกศิษย์คอยตรวจสอบระบบเสียงทางโลกออนไลน์ ก็ขอโมทนา แชร์ให้เรียบร้อย อ้าว อันนี้ได้เวลาพักเที่ยง รับประทานอาหารเที่ยงไปนำ ฟังรายการบอกข่าวชาวพุทธไปนำ อ้าว ก็ดีคือกัน เจริญพร แม่จงรัก โสภณ จากจังหวัดเลยนะ วังสะพุงอยู่บ่เหรอ หรือว่านาด้วง ฟังทางวิทยุ แชร์แล้ว แม่จงรักแชร์แล้ว สาธุ สาธุ โมทนาบุญหลายๆ หลายๆ อ้าว เจริญพร คุณโยมนวลศรีจากประเทศอังกฤษ อ๋อ ได้เวลาเช้า หันหน้าเข้าสู่รายการบอกข่าวชาวพุทธ อ้าว อยู่ดีมีแฮง สุขกายสุขใจ เจริญพร คุณโยมกัญญาภักดิ์ พูลสวัสดิ์ ผู้มีอารมณ์ดีทุกวันทุกวัน อารมณ์ดีนี่ก็แสดงว่าใจดีเนาะ ฟังจากบ้านกรูดบางสะพาน จังหวัดประจวบคีรีขันธ์ แชร์ให้เรียบร้อยแล้ว สาธุโมทนา เจริญพร คุณโยมวันเดอร์ มื้อนี้มาช้าแน่เนาะ 7 โมงคือกันกับอังกฤษเนาะ ฝรั่งเศส อ้าว อยู่ดีมีแฮง สุขกายสุขใจ แล้วก็เจริญพร คุณเอื้องพร อัมพาพันธ์ จากอู่ทอง อยู่ดีมีแฮง สู่คู่สู่คน ถวายความเคารพพ่อท่าน ถวัลยิกาวาส ดอนแสนพัน เอ้า ชื่อบ้าน ชื่อวัดเพิ่นนี่ วัดดอนแสนพัน แม่ออกผู้ใดอยากเห็นวัดดอนแสนพัน มาเบิ่งเด้อ อยู่ตำบลเจียด อำเภอเขมราฐ ชื่อวัดนี่ อาตมาได้ยินทีแรกยังคิดอยากเห็นนะ เป็นแนวใด ถวัลยิกาวาส วัดดอนแสนพัน เจริญพร โยมวิไล ฟังจากปทุมธานี ก็เป็นอันว่าฟังจากใกล้จากไกล เจริญพรคุณยายเอิญเอิญแอนนา อยู่ดีมีแฮงสุขกายสุขใจ ถวายความเคารพพ่อท่าน พ่อท่าน พ่อท่านนี่จักเพิ่นอยู่ไสดอกนี่ มื้อนี้มาซอยงานวัดทางสายบางสะพาน อ๋อ เล่ร่อน ไปทำงาน เล่ร่อนกะล่อนเล่ไป นี่นะพระ ไปทำงานโยม มีงานศาสนากะ มีน้ำจิต น้ำใจ น้ำโขง น้ำมูล น้ำซี น้ำห้วย น้ำหนอง ยังเป็นรองน้ำใจ พ่อท่านวัด จักแม่นวัดใดเด้อ เพิ่นบ่บอกชื่อวัด เพิ่นกะมีจิตใจเอื้อเฟื้อ ไปพ้อกันอยู่พู้น อยู่หั้นแน่ อยู่นี่แน่ พ้อกันเรื่อย ชีวิตนกขมิ้น เพิ่นเป็น อ๋อ พระอาจารย์ต้นก็มา วัดทางสาย บ่เห็นแต่พระครูวัดพิษ อ๋อ พระครูวัดพิษก็เบิ่งในออนไลน์นี่แหละครับ พระครูวัดพิษอยู่ไกลปืนเที่ยงหลาย ปีนี้งานนี้บ่ได้ไปวัดทางสาย บ่ได้ไปเยี่ยมครูบาอาจารย์ เอาแต่ใจไป กับส่งเสียงมาทางออกอากาศนี่ล่ะ ก็คึดฮอด แล้วก็ต่อมาก็ถวายความเคารพ อันนี้ก็พ่อท่านคือกัน พ่อท่าน FM 88.75 ฟังธรรมกับสายหยังนี่ อ้อ เขียนบ่ถืกเด้อนี่เด้อ ฟังธรรมะกับสาระดีๆ คุณชาติชาย กรสงแก้ว ฟังจากอำเภอทับสะแกครับ โอ้ สาธุ สาธุ อำเภอทับสะแก ประจวบคีรีขันธ์ เจริญพร โยมฉลวย โฉมศรี ฟังทางวิทยุ มื้อนี้แม่กรมกาลพันธ์ก็มา อ้าว คึดฮอดคึดถึงอยู่เด้อ คันคึดฮอดสถานีก็ค่อยๆ มายาม สุดท้าย ท้ายสุดก็ทักทายกันไป ญาติโยม สำหรับรายการบอกข่าวชาวพุทธมื้อนี้ก็สิเข้าเนื้อหาสาระ ผ่านมา 35 นาที มื้อนี้ ญาติโยมทั้งหลาย ชีวิตคนเฮา อายุก็ อายุนี่ก็ยังบ่กล้าเว้านะ ส่วนมากบ่กล้าเว้าว่ายังไกล แต่ว่าการเดินทางในวัฏสงสารนี่ เว้าได้เลย ว่าระยะทางยังไกล ยังไกลแฮง ว่าการเดินทางในวัฏสงสารยังเวียนว่ายตายเกิดในมหันนภพสงสารนี่ยังอีกยาว เพราะฉะนั้นเฮาต้องพร้อมในการที่จะสร้างบุญญาบารมี สร้างบุญญาบารมีให้เพิ่มขึ้นทุกวัน ทุกวัน ทุกวัน เพราะว่ามันเป็นสิ่งที่จำเป็น คนเฮาเกิดมาดีมีสุข เกิดมาดีมีทุกข์ เกิดมาดีมีเทิงสุขเทิงทุกข์ หวานอมขมกลืน คละเคล้าผสมปนเปกันไป บางคนก็อุดมสมบูรณ์ด้วยโภคสมบัติ แต่ขัดสนเรื่องจิตเรื่องใจ บางคนก็มีความสุขจิตสุขใจ แต่ว่าขัดสนทั้งกายและปัจจัยสี่ นี่คือคนเฮาเกิดมาบ่คือกัน สูงต่ำดำขาว จิตใจนานาจิตตังก็แตกต่างกันไป ล้วนแล้วแต่ผลของกรรมทั้งนั้น ดังนั้น รายการบอกข่าวชาวพุทธในมื้อนี้ ก็เลยคิดว่าสิมาเว้าเรื่องกรรม เรื่องวิบากกรรมสู่ญาติสู่โยมฟังบางตอน เกี่ยวกับนี่ละ เกี่ยวกับใช้ปากเป็นสื่อ การใช้ปากเป็นสื่อ ใช้ดีก็ดี ใช้บ่ดีก็บ่ดี ญาติโยมทุกท่านทุกคน ใช้ปากเป็นสื่อคือกันทั้งหมด แต่ว่าไผสิใช้ไปในทางใดหลายกว่ากันนี่ก็แล้วแต่ เรื่องของเรื่อง วิบากกรรมก็สินำมาเล่าสู่ญาติสู่โยมฟัง ว่าในสมัยนั้น องค์สมเด็จพระชินสีห์ศาสดาสัมมาสัมพุทธเจ้าของเฮา ซึ่งพระพุทธเจ้าทรงประทับอยู่วัดเชตวัน เกิดเรื่องประหลาดเกิดขึ้นท่ามกลางพุทธศาสนิกชนที่เขามาฟังธรรมของพระพุทธเจ้า เมื่อพระเจ้าปัสเสนทิโกศลได้นำปลาโตบักใหญ่ที่มีเกล็ดเป็นทองคำ รูปพรรณสัณฐานก็คือปลาตะเพียนนี่แหละ แต่ว่าเกล็ดมีสีเสมือนดั่งทองคำ ชื่อว่าปลาตัวนี้ชื่อว่ากัปปิละ พระเจ้าปัสเสนทิโกศลนำเขามาเฝ้าพระพุทธเจ้า มาทูลพระพุทธเจ้า พระพุทธเจ้าทอดพระเนตรเห็น เพิ่นก็เลยว่าพระเจ้าปัสเสนทิโกศลนี่ ได้ปลาตัวใหญ่ที่มีเกล็ดเป็นทองคำมาจากชาวประมงคนหนึ่ง เขาสามารถจับปลาตัวใหญ่ตัวนี้ได้ เพราะในอดีตชาติ ได้เกิดโจรกลับใจมารักษาศีล อานิสงส์แห่งการถือศีล เลยว่าทำให้เกิดเป็นเทพบุตร แล้วก็กลับชาติมาเกิดอีกครั้ง ในตระกูลชาวประมง สำหรับผู้นี้นะ ในอดีตนี่เป็นโจรกลับใจชาวประมง เมื่อพระราชาทรงอยากทราบว่าปลาตัวนี้มีเกล็ดเป็นทองคำ มันผิดธรรมชาติแปลกแตกต่างโลกมนุษย์ เมื่อปลาถูกนำมาถึงวัดเชตวัน สาธุชนทั้งหลายก็เข้าเฝ้าพระพุทธเจ้า ได้เห็นปลาประหลาด แต่ว่าผู้ใดก็อยากเบิ่งติล่ะ เพราะเป็นปลาทองคำเด้ เป็นปลาตะเพียนโตบักใหญ่เบิ่ม มีเกล็ด ห้วย สีนี่ทองคำจั่งใดก็จั่งซั้นเลย แต่มีแต่บาดโยม ปลาตัวนี้ยามมันอ้าปากขึ้นยามใดนะ เกิดกลิ่นเหม็นไปทั้งวัดเชตวัน เหม็นคุ้งไปคับวัดเชตวันเลย เหตุการณ์นี้ได้สร้างความสงสัยให้แก่สาธุชนเป็นอย่างมาก วัดเชตวันนี่ ณ ปัจจุบันนี้ อาตมาไปเดินเมื่อเดือนธันวา พฤศจิกาธันวา คันไปย่างอ้อมวัดเชตวันเบิดหั่น ขาลอยพอดี บ่แม่นบริเวณแคบๆ นะโยมนะ ปลาตัวนี้นะ อ้าปากขึ้นนะ เหม็นคุ้งไปทั้งวัดเชตวันเลย พระพุทธเจ้าก็เลยทรงตรัสถึงอดีตชาติ และวิบากกรรมของปลาตัวนี้ว่า สมัยพุ้นพระพุทธเจ้าชื่อว่านามกัสสปะ เสด็จดับขันธปรินิพพานแล้วนะ ต่อมาในยุคนั้นสมัยนั้น พี่ชายและน้องชาย มีสองพี่น้อง ผู้ชายทั้งคู่ อ้ายชื่อว่าโสธนะ ส่วนคนน้องชื่อกัปปิละ เป็นผู้ชายทั้งคู่นะ ชวนกันบวชเป็นพระภิกษุในพุทธศาสนา ในยุคสมัยพระพุทธเจ้าชื่อว่ากัสสปะ ผู้อ้ายเอาทางด้านวิปัสสนาธุระ ตั้งอกตั้งใจประพฤติวัตรปฏิบัติธรรม มองเห็นภัยในวัฏสงสาร เน้นในการประพฤติวัตรปฏิบัติธรรมเจริญวิปัสสนาธุระ ส่วนน้องเห็นว่าโตเองนี่ยังน้อยยังหนุ่ม ก็เลยศึกษาเรื่องคันถธุระซะก่อน พอศึกษาหลายเข้าหลายเข้า สามารถแสดงธรรมได้ กลายเป็นที่ชื่นชอบของสาธุชนทั้งหลาย เลยเฮ็ดให้เกิดพระกัปปิละนี่รู้สึกตนเองว่า ฉันมาถูกทางแล้ว เพิ่นว่า พระภิกษุสายปฏิบัติก็เห็นว่าพระปิละนี่หลงใหลในปฏิเวธ เว้าง่ายๆ ว่ามันก็เป็นธรรมดาคนเฮา ลาภยศสรรเสริญ เมื่อศึกษาแล้วเรียนเก่ง จำเก่ง แล้วก็บรรยายได้เก่ง สาธยายได้เก่ง มีพุทธบริษัทให้ความเคารพนับถือ นี่แหละเขาเอิ้นว่าลาภยศสรรเสริญ เจริญด้วยลาภด้วยยศด้วยสรรเสริญโยม เมื่อเป็นจั่งซั้นแล้ว จิตใจของพระกัปปิละก็หลวมตัวซะติละบัด ก็หลงเจ้าของว่าเจ้าของนี่เลิศเลอเพอร์เฟกต์ บ่มีผู้ใดเกินหน้าข้าพเจ้า ซั้นนะ บางครั้งบางคราวพระกัปปิละดื้อดึง ไปในทางลาภทางยศ เมื่อพระพี่ชาย พระโสธนะ ทราบว่าพระน้องชายเป็นคนเหลิง เหลิงเจิง หลงตัวเอง ก็เห็นน้องชายเป็นจั่งซั้นแล้ว ก็เลยไปเตือนพระน้องชาย ไปเตือนไปให้สติน้องชาย แต่กัปปิละก็ต่อว่า ต่อว่าพระพี่ชายอย่างรุนแรงคือกัน ภิกษุณีที่เป็นแม่ แม่ก็ออกบวชเป็นนางภิกษุณีเด้ ของพระกัปปิละนี่ น้องสาว น้องสาวคนสุดท้องก็บวชเป็นนางภิกษุณี แล้วก็มาเตือน มาตักมาเตือนพระกัปปิละ หลังจากนั้น พระกัปปิละนี่ก็เป็นคนดื้อบัด แม่ที่เป็นแม่ผู้ให้กำเนิดมาบวชเป็นนางภิกษุณีในยุคสมัยนั้น มาเตือนก็บ่ฟัง น้องสาวที่บวชเป็นนางภิกษุณีมาเตือนก็บ่ฟัง หลังจากนั้นแล้วก็อ้ายเตือนก็บ่ฟัง เขาก็เลยลอยแพ เมื่อพระโสธนะผู้พี่ชาย เพิ่นปฏิบัติจนว่าได้เป็นพระอรหันต์ แล้วก็ดับขันธปรินิพพานเข้าสู่ปรินิพพาน เพราะเพิ่นมุ่งปฏิบัติเด้ ส่วนพระกัปปินะ พระน้องชายนี่ปฏิเสธ เมื่อสิ้นบุญแล้วก็ไปเกิดในอเวจีมหานรก กัปปิละนี่นะ เพราะว่าวิบากกรรมที่ด่าทอดูหมิ่นพระภิกษุผู้ประพฤติดีผู้ปฏิบัติชอบ โดยเฉพาะกับอ้ายเจ้าของนั่นแหละ พระพี่ชายเจ้าของนั่นแหละ เพิ่นเป็นพระอรหันต์เด้ แต่พระน้องชายบ่ฮู้จัก เพราะบ่ได้ปฏิบัติ ส่วนมารดาและน้องสาวก็ไปตกนรก เพราะด่าทอพระภิกษุที่ตักเตือน ผู้ใดมาตักเตือนพระลูกชาย พระกัปปิละนี่ ก็ไปต่อว่า ลูกชายข้อยดีคือสิตายนี่ ซั่นนะ ลูกชายข้อยดีก็ดอก มาติเตียนลูกข้อยได้จั่งใด ทำนองนี้นะ ส่วนนางภิกษุณีน้องสาวก็คือกัน ก็ต่อว่าผู้ใดมาตักเตือนพระพี่ชายลาวนี่บ่ได้ เสร็จแล้ว กัปปิละ เมื่อสิ้นอายุขัยไปแล้ว นี่ล่ะ จั่งว่าได้ไปตกอยู่นรกอเวจี เสร็จแล้วปลาที่เป็นเกล็ดทองคำนี่นะ นี่คือในอดีตของปลาทองคำตัวที่เอามาวัดเชตวันนี่นะ พระพุทธเจ้าเล่าให้ฟังนี่นะ ย้อนอดีตไปว่าพระกัปปิละนี่พ้นจากนรกแล้ว คือสิ้นอายุขัย มรณภาพแล้ว ก็ไปตกอยู่ในนรกอเวจี พ้นจากนรกอเวจีแล้ว มาเกิดเป็นเดรัจฉาน คือมาเกิดเป็นปลา สาเหตุที่เป็นเกล็ดทองคำ เพราะหยังจั่งได้เป็นปลามีเกล็ดทองคำ เพราะว่าเป็นผู้ที่ว่ากล่าวตักเตือน เทศน์สอนลูกศิษย์ลูกหา เทศน์สอนพุทธศาสนิกชน ด้วยอรรถด้วยธรรม ท่องบนสาธยายมากมายก่ายกอง สรรเสริญพระรัตนตรัย แล้วก็แสดงธรรมของพระเจ้า ของพระกัสสปะพุทธเจ้ามาโดยตลอดชีวิต ส่วนเหตุที่ปากเหม็น นี่ อานิสงส์นี่ต้องแยกกันนะโยมนะ อานิสงส์สวดมนต์ท่องบนสาธยาย เทศน์สอนของกัปปิละนี่ แม่นว่ามาเกิดเป็นปลา ก็ยังเป็นปลาที่มีเกล็ดเป็นทอง ส่วนปากเหม็น เหม็นคลุ้งไปทั้งวัดเชตวัน อันนี้วิบากกรรมมาจากพระกัปปิละนี่ ดูหมิ่นดูแคลนพระภิกษุ ผู้ปฏิบัติดีปฏิบัติชอบนะ เมื่อพระพุทธเจ้าตรัสจบเรียบร้อย พระพุทธเจ้าก็ทรงถามปลากัปปิละว่า เธอใช่พระกัปปิละในอดีตหรือไม่ ใช่พระเจ้าข้า ปลากัปปิละตอบ ญาติโยม มหาชนตกอกตกใจ อ้าว ปลาก็เว้าภาษาคนได้ แปลกบ่บาดนี้ เหตุเกิดขึ้นที่วัดเชตวันมหาวิหารโยม พระพุทธเจ้าก็เลยตรัสถามไปอีกว่า แล้วเจ้ามาแต่ไส ปลาก็เลยตอบว่า มาจากอเวจีมหานรกเจ้าข้า โอ้ พระโสธนะพี่ชายเจ้าเด้ เพิ่นดับขันธปรินิพพานเจ้าข้า แล้วมารดาและน้องสาวของเจ้าล่ะ อยู่ไส ปลาก็ตอบว่า อยู่นรกเจ้าข้า หลังจากภพนี้เจ้าสิไปอยู่ไสต่อ พระพุทธเจ้าถามปลาทองคำ ปลาก็ตอบว่า กลับไปอเวจีมหานรกตามเดิมเจ้าข้า เสร็จแล้วจากนั้น ทันทีทันใด ปลากัปปิละก็จบชีวิตด้วยการดิ้นเอาหัวชนเรือ ตายจากปลาทอง กลับไปสู่มหานรกอเวจีคือเก่า ญาติโยมทั้งหลาย ผลกรรม ผลกรรม เมื่อสิ้นชีวิตแล้ว พระกัปปิละไปเกิดในนรกเป็นเวลายาวนาน เพราะกรรมหนัก คือหยัง หนึ่ง ดูหมิ่นพระธรรม สอง กล่าวร้ายผู้มีศีล อันนี้บ่ได้เว้าถึงว่าเป็นพระอรหันต์หรือพระอริยบุคคลชั้นใดชั้นหนึ่งนะ กล่าวร้ายผู้มีศีล สาม กล่าวร้ายพระอริยเจ้า สี่ ใช้วาจาหยาบคายด้วยความถือตัว ทะนงตัว เมื่อพ้นจากนรกแล้ว ยังมีเศษบาปเศษกรรมจึงได้มาเกิดเป็นปลา ยังมีเศษบาปเศษกรรมนี่จั่งได้มาเกิดเป็นเดรัจฉาน ก็แล้วแต่กรรมของไผของมัน แต่ว่าพระกัปปิละนี่มาเกิดเป็นปลา บางรายอาจสิไปเกิดเป็นอย่างอื่น เกิดเป็นช้าง เป็นม้า เป็นนก เป็นหนูก็แล้วแต่ แล้วแต่ผลของไผของมันสร้างไว้ ปลากัปปิละมัจฉานี่นะ ถืกเขาจับได้อยู่ไส ถืกเขาจับได้อยู่ในแม่น้ำอจิรวดี มีร่างกายใหญ่โต มีลักษณะแปลก ลำโตมีสีทองงดงาม ผู้ที่จับได้หว่านแหได้นี่ โอ้โห ได้มานี่ด้วยความตื่นเต้น ตกใจ หัวใจระทึกบ่ธรรมดา เกล็ดปลานี่ ส่องประกายเสมือนดังทองคำ แต่ว่าโทษทีโยม คันปลาตัวนี้อ้าปากขึ้นยามใดนี่คนสิเป็นลมเลย เหม็น รุนแรง ชาวประมงจับได้แล้วก็นำขึ้นมาถวายแด่พระพุทธเจ้าโคตมะ พระพุทธเจ้าจึงได้ตรัสถามที่เล่ามาสู่ฟังทั้งเบิด ลำตัวเป็นทอง แต่ปากเหม็น ญาติโยมก็คงสิเห็นชัดเจนนะว่า ระหว่างผลของบาป ระหว่างผลของบุญ เนี่ย เพิ่นจึงว่าทำดีได้ดี ทำชั่วได้ชั่ว ส่วนทำดีก็เป็นบุญ ส่วนทำชั่วก็เป็นบาป โยมเห็นหรือยัง อยู่ในปลาตัวเดียวกัน เพราะบุคคลเดียวกัน สมัยเป็นพระก็ได้ คือเฮ็ดเทิงดีเทิงชั่ว ส่วนดีก็กลายเป็นปลาทอง ส่วนบาปก็คือกินปากเหม็น นี่เศษนะโยมนะ บ่แม่นตัว บ่เป็นตนนะ เศษของบาปที่ปากเหม็นนี่ บ่แม่นโตบาปแท้ๆนะ เป็นเศษ ที่เป็นปลาทองนี่ก็เป็นเศษของบุญ ดังนั้น ลำตัวที่เป็นทองนี่ เพราะอานิสงส์ในอดีตเคยศึกษาธรรม เคยสวดพระสูตร แสดงธรรม บูชาพระรัตนตรัยเป็นกุศลกรรม ให้ผลด้านรูปสมบัติได้ ส่วนปากเหม็นนี่ เคยด่าพระภิกษุผู้มีศีล กล่าวจ้วงจาบพระผู้มีศีล กล่าวร้ายกับพระอริยบุคคล ตั้งแต่พระโสดาบันขึ้นไป ใช้วาจาหยาบคาย ดูหมิ่นพระธรรมวินัย ได้รับผลกรรมทางวาจา ทำให้ปากมีกลิ่นเหม็น คติธรรมเรื่องนี้ก็ฝากให้ญาติให้โยมเฮา การที่ศึกษาเล่าเรียน พระธรรมวินัย บางคน จริงอยู่ อาจสิฮู้มาก แต่ว่าขาดความสัมมาคารวะ ขาดความอ่อนน้อมถ่อมตน นี่แหละคือความขาดความสมดุล ดังนั้น ให้ญาติโยมทำความเข้าใจอีกนิดนึงว่า คนรู้ธรรมกับคนมีธรรม ผู้ใดศักยภาพสูงกว่ากันโยมว่า คนรู้ธรรมะกับคนมีธรรมะ ผู้ใดเป็นบุคคลที่มีศักยภาพสูงกว่ากัน นี่ฝากให้คิดนะ กรรมทางวาจาเนี่ยให้ผลร้ายแรง การติเตียนผู้มีศีลโดยบ่มีเหตุบ่มีผล เป็นอกุศลหนัก บุญและบาปให้ผลแตกต่างกัน คำว่าล้างบาป ล้างกรรม แก้กรรม บ่มี นะ ก็พอจะอ้างพุทธสุภาษิตให้ญาติโยมได้ฟังว่า วาจาที่กล่าวดีย่อมนำความสุขมาให้ วาจาชั่วย่อมนำทุกข์มาให้ ฝากเป็นข้อคิด เตือนจิตสะกิดใจ พ่อแม่พี่น้องพุทธศาสนิกชน ทุกท่านทุกคนที่ติดตามรับฟังรายการบอกข่าวชาวพุทธ ขอให้ทุกท่านทุกคนเป็นผู้มีสังวรระวัง สำรวมในการใช้ชีวิตแต่ละวัน บางท่านบางคนเพิ่นว่า ใช้เถอะชีวิต ใช้ให้คุ้มค่า แต่ถ้าใช้ชีวิตให้คุ้มค่า ก็คือรักษาศีลนะโยมนะ ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปด ไม่หมดสติ ทั้งห้าประการนี้เรียกว่าใช้ชีวิตคุ้มค่า การที่ได้มาเกิดเป็นมนุษย์ ได้พบพระพุทธศาสนา สาธุชนทุกท่านจงสำรวมระวังตั้งใจใคร่ครวญให้ดีๆ เถิด อย่าได้พลั้งได้เผลอ นี่แหละเพิ่นจั่งว่าให้ใช้สติสัมปชัญญะหลายๆ ใช้ปัญญาหลายๆ กว่าใช้อารมณ์ อารมณ์นี่แหละสิเป็นผู้พาไป ปากพาพินาศ วาจาประมาทนำทุกข์มาให้ ผู้ที่มีความรู้มาก หากขาดสัมมาวาจา ก็ตกต่ำได้ดังปลากัปปิละ เรื่องราวที่เล่ามามื้อนี้ เบิดเวลาพอดี ศรัทธาญาติโยม อาตมาภาพพระครูเกษมพิษโสภณ ผู้ดำเนินรายการบอกข่าวชาวพุทธในมื้อนี้ บุญอันใดกุศลอันใดเกิดขึ้น จากการทำงานเผยแผ่พระพุทธศาสนา การศึกษาเล่าเรียน การเพียรประพฤติวัตรปฏิบัติธรรม ขอให้ญาติให้โยมผู้ฟังมีหุ้นส่วนในบุญในกุศล ด้วยกันทุกท่านทุกคน สุขสมหวังดังปรารถนา ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร มื้ออื่นมาพ้อกันใหม่